이용해 주시기 바랍니다. 하늘소리 마지막 탑승 기간은 오후 5시까지입니다. 감사합니다. 어른 둘이요. 편도 네. 뭐 할인 대상 있으세요? 아니 없어요. 네. 일로 와, 일로 타자. 오, 야. 상제로는 불타 없어지고 잔재만 남았습니다. 향적봉 600m. 덕유산은 겨울에만 오던 곳인데 이렇게 초여름에 와도 아주 멋있습니다. 좋다. 새소리. 철쭉이 이쁘게 폈네요. 야, 조망대, 전망대. 여기서 겨울에 사진 찍었던 곳입니다. 저 위에가 향적봉 정상. 이렇게는 철쭉 색깔이 아주 곱습니다. 자, 향적봉 정상에 다 왔습니다. 1614m. 여기 정상석이 새로 생겼네요.
새로 생긴 정상석 향족봉 1614m. 자, 서대산, 계룡산, 대둔산, 마이산, 남도교, 지리산, 천왕봉. 저 끝에가 지리산, 천왕봉. 이쪽이 황매산, 비계산, 가야산. 저기 저기가 가야산이네. 자, 여기는 옛날 정상석 향적봉. 자, 밑에 향적봉 대피소가 보입니다. 여기서 하룻밤 1박하고 내일 무주 구천동으로 하산할 예정입니다. 짐을 맡겨놓고 일단 중봉을 갔다 오기로 합니다. 철쭉이 멋있다. 철쭉 군락지인데 여기는 이쁘게 폈습니다. 오. 새소리.
색인가 봐. 그치? 몰라. 휘파람색. 그냥 뿌리가 시원하게. 우와, 오. 눕혀서. 아. 아. 멋있는 고사목이. 아. 칠죽이 이미 다 핀 건가요, 이거? 아. 6월에서 8월에는 원추리가 이쁘게 핀답니다. 오, 저기는 폈다. 와, 저기 내려갈 거야? 으쌰. 여기서 사진 그림 찍어놔. 아, 일로 더 가면, 저기 올라가면 보여. 내일 아침 해가 여기서 뜨거든. 여기까지 와야 돼? 그럼 여기가 30분 남은 것 같은데. 그리고 근데 어딘데? 아, 여기가 중봉. 자기야, 어? 어디로 내려가는 거야? 네. 아니, 저쪽으로 내려가는 거야. 저쪽으로. 여긴 아니고? 내가 덕유 평전. 쓰러질까봐 내가 보고 길이. 쓰러질까봐 쫓아가지고. 자, 중봉이고 여기서 오수자굴은 1.4km, 동염령은 3.2km를 가면 됩니다. 향족봉까지는 1.1km.
여기는 이제 철쭉이 많이 폈습니다. 덕유 평전. 이쁘다 색깔. 오. 중봉에서 500m 왔습니다. 여기다 미리 버리자. 조금만 끓여요. 너무 커. 요즘 안 돼. 참치 싸먹으면 커 답하고. 자, 오늘 저녁 메뉴는 소고기하고 어묵탕. 밥에 김치, 상추가 있습니다. 그죠?
일출보로 중봉으로 올라갑니다. 하룻밤 묵었던 향적봉 대피소. 여기서 한 2~30분 정도 올라가면 중봉입니다. 새벽이라 제법 날씨가 쌀쌀합니다. 지금 시간은 4시 30분. 앞이 중봉입니다. 자, 중봉에 다 왔습니다. 야. 오늘 운해는 없습니다. 일출 보고 다 내려왔습니다. 새소리. 아침은 간단하게 라면에 밥을 먹고 가겠습니다.
오.